โอ้ เริ่มเมื่อยแล้วเด้ มาที่ม่อนเหมือนเดิม บุผาบุภูเก่า บ่ พระสงฆ์ไอ้สมมติทางใดไปทางนั้น บ่มีขัด มาตามจิตนิมนต์ได้ เฮาก็ได้ ทางใดก็ไป เบิ่งแต่หนทางนี่แหละพี่น้องเอ้ย พวกตนญาติโยมเอ้ย จิตนิมนต์ ย่างก็ย่างไป สิละ ปฏิเสธบ่ได้ อยู่ไสก็ต้องได้ไป หนทางก็ได้ โอ้ย ยามฝนเนี่ย โอ้ เปียกออบยอบเลยแล้วเนี่ย โพด แล้วหนทางนี่ก็ได้ แต่ก็ดีจังหนึ่ง ธรรมชาติ ฝึกจิตฝึกใจ เลาะไปตามภูตามผาเนี่ยแหละวะ ไอ้จัวได้แบกน้ำแล้วบัดนี้